다음 영상에서 만나요! 계속 이상해 소리 즐 Cruroy 혼자 가만히 주는 목 Ty 그대의 모습에 내 마음을 내 알고 모겠네 사랑의 맘 보여주고 가네 사랑이 많았으니 불을 부시고 심장을 달고 흔들고 참을 날아가고 찬도 내 방에도 불의 방에도 내 맘에 내 맘에 맞추나 이 세상은 가슴에 내 가슴은 다운 나라 부터질듯이 폭발할 때 아 사랑의 사랑 은혈하게 난 사랑 이럴 버려 내 웃기는 맘죠 아 사랑의 사랑 눈물 없는 내 사랑 소나기만 보여주면 가네요 소나기만 보여주면 가네요 소나기만 보여주면 가네요 아뇨 하하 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 영웅이 노래는 처음에 들어도 참 좋다 했는데 들으면 들을수록 더 좋네 얘가 음상이 좋아 음상이 그러니까 들으면 들을수록 더 좋아 나는 진짜 그때 눈물 흘렀다고 생각하면 나는 이 드라마 나왔을 때 이병헌이 작품도 그랬지만 처음에 차승헌 나왔을 때 차승헌이 노래가 풍붙하게 되어서 수만랭이 노래가 나오는데 그냥 도저히 할 때만 안 썼고 눈에서 눈물이 양쪽도 떨어지는데 나는 차승헌씨가 어떻게 어떻게 잘하는지 처음 알았어요 노래하고 그때 그 장면하고 얼마나 이게 어울리는지 눈물이 그냥 떠올렸어요 그러네 그러니까 이제 안 해도 되잖아요 이제 아니야 아니야 아니 저 보시면 열어봤자 티켓이 안 팔리는데 어떡해 우리가 좀 아무것도 못 뺐어 미안해 아 진짜로 티켓이 좀 남아 돌 줄 알았는데 여러분들 대단하십니다 왜 뉴욕 소식이 없냐고 다 데리고 오신거죠 너무 착상해 나 잘 안 왔네 인생을 그렇게 그 날에 다 데리고 오신걸 다 데리고 오신걸 다 데리고 오신걸 나 잘 알아? 모르지 어머니 너무 히어볼지 모르겠네 히힛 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 가려운 모래발갱이 그대 이고의 잔깔고의 내 아롱게 가이지 않을 만큼 가볍게 나는 작은 바람에도 붙어질 나는 가려운 모래발갱이 그대 이고의 작은 발자국을 내어 깊게 패이지 않을 만큼 가볍게 유니 свое 아멘 세월은 그렇게 흘러 여기까지 왔네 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 그럴 줄 알아야 돼 아니 난 기대를 했었단 말이지 뉴욕 소식이 나올 줄 알았는데 안 나와서 이렇게 슬플 수가 없어 다음 주에 건강한 모습으로 만나자 알았어요 엄마 얼른 주무셔 그럼 내가 영상 보내줄게 굿나잇 네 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 아냐 으 c Julius 으 으 으 아멘 아 이 시각 세계였습니다.